তুই একবার তা তুই দেশো আয় বন্ধু। তুই আইয়া দেখ আইয়া। আজ আমি জুনেদ আরমান জিরো থাকি হিরো অইছি, সব তোর অবদান বন্ধু। আজকে তুই আমারে এই জাগাত তুই আজকে আমারে আনছস বন্ধু। আজকে আমি জিরো আছলাম জুনেদ আরমান, আজকে কিন্তু আমি হিরো। ইটা সব তোর অবদান। আর হুন, তুই কিতা দেশো আইতে না নি? তুই আইবে আইবে কইয়া আস না কিতার লাগি? কিতা সমস্যা? না আমি আইতাম একবার। বন্ধু, আচ্ছা, বুঝলাম না, কিতা তোর কুনু টেকা পয়সা কুনু সমস্যা নি? যদি টেকা পয়সা লাগে, তুই আরে আমি জুনেদ আরমান বে, আমি তোর বন্ধু বে, আল্লাহ, তুই আমার অত উপকার করছস, তুই আমারে আজকে জিরো থাকি হিরো বানাইছস। তুই একবার তা আইয়া দেখতে, আমি চাইরাম যে আজকে জুনেদ আরমান কুন অবস্থায় আছে, আজকে আমার কিতা না অইছে। হুন, যদি তোর টেকা পয়সা লাগে, তুই সংকোচ করিস না, আরে তুই বন্ধুরে কইতে, তুই শরমাইতে কিতার লাগি, লাগলে ক আমি পাঠাইমু। গাড়ি সামনে পার্কিং করা ছিল। এই তো, এই তো, এই তো। যাও, স্যার। তারা অফিসে যে বাহির নেই। আর কিতা বুঝলাম ভাই সাহেব, আসলে আপনার উপরে তো আমার মনটা খুবই খারাপ। কত আশা করিয়া বোনটারে বিয়া দিছি। এর মাঝে কত সুন্দর একটা ইউরোপ কান্ট্রির দেশো আছলাম, পর্তুগাল। হিন থাকি মানষে টেকা পাঠায়, আর আপনার কিতা করা লাগে? বাংলাদেশ থাকি টেকা পাঠানি লাগে। ভাই সাহেব, একটা মিস্টেক অই গেছে, একটা মিস্টেক অই গেছে। আমি তো হি দেশো একটা ক্রাইমর লগে জড়িত অই গেছিলাম, বুঝছো নি? ক্রাইমর লগে জড়িত অইয়া তো ধ্বংস অই গেছে। ভাই সাহেব, আপনে ক্রাইমর লগে জড়িত কেনে অইতা? টেকা খরচ করি গেছইন, হালাল পথে রুজি করবা লাগি। মাথার ঘাম পাও ফালাইয়া রুজি করতা ভাই সাহেব, ইটা অইলো কি হালাল টেকা আপনার। আপনে খাড়া খাড়া বড় লোক অওয়ার চিন্তাধারা কেনে করতা? ও, ওটা চাইছিলাম। ওই যে চুপ করো, চুপ করো, একবার চুপ। আমার ভাই সাহেব কিতা অইলো, হুনো। ওই, না, না, বুঝাইতাম অইবো তো ভাই সাহেব। কিতা বুঝাইতাম? কিতা বুঝাইতাম? আমার তো টার্গেট আছলো আমি এক পালে বড় লোক অইতাম, আমি তো বড় লোক অইতাম। আইজ তুমি অনো থাকো, বাংলাদেশো থাকো। তুমারে নিলাম নে, ভাই সাহেব নিলাম নে, ভাবিরে। বেশি খাওয়া দিলে মুখ পুড়ি যায়, ও তুমারও মুখ পুড়ি গেছে। ভাবির বইন যে লায়লা, হগুরেও নিলাম নে এলো। কিতা? ভাবির বইন? এরে, মাততে মাততে একটু বেশি মাতি দিলা, কইয়া দিলাম। ভাইরে বা, ইখানো আমার বইন লায়লারে লইয়া মাইর করিও না। নিজেও দেখো আরকবার যাইতে নি পারো। ভাই সাহেব, দেখউক্কা, যে টেকা কুন্তা আছে, একটু কাজো যদি না লাগাইয়া দেই, তাইলে অউ টেকা কুন্তা, কষ্টর টেকা কুন্তা বেহালরে খরচ করি দিবা। একটা ফ্ল্যাট লইয়া দিমু, অন্তত অখান থাকি একটু নুনটান করিয়া বাকি জিন্দেগানিটা ভাই সাহেব একটা স্থান লইয়া থাকার ব্যবস্থা করিয়া দেই অন্তত পক্ষে। জি, এই তো জি। টেকা কই দিবা আপনে? জি ভাই সাহেব, জি। ওখান তো ভাই সাহেব, আপনে যেলা কইবা ওলাখান চল। ওখান যেন মনো থাকে, বেশি মাথাত যাইবায় না, খুব অসুবিধা অইবো। অখন ভাই সাহেব, ফ্ল্যাট যেনে কিনতা, আমার গেছে তো পুরা ফ্ল্যাটর টেকা নাই। আপনে যদি বাকিগুন পুরাইয়া দেইন, তে তো মাত ভাই সাহেব, আচ্ছা, ঠিক আছে, আটিতা নাই, কইলাম তো। অন্তত কি ঠিক অইয়া চলইন জানো। আমরা তো ফ্ল্যাট দেখা আছে, আমরা একটু অফিসো যাইরাম। তুমি একটু লইয়া যাও, বুঝছইন? ওই যে তিন তালাত A1-ও, A1-ও। আচ্ছা। ফ্ল্যাট, ঠিক আছে? যাও। আচ্ছা, অফিসে, অফিসে। স্যার, হ্যাঁ, সিরাজুল। তারা আইছইন আপনার লগে দেখা করার। আচ্ছা, তুমি যাও। সালাম। তুমি? জি? না, মানে, আপনি কেন কিতা? আমি? তে তো আপনে আমারে চিনছইন। ভাইসাব, আপনার কিতা পূর্ব পরিচিত না কিতা? ভাই, তে তো আরো ভালা অইলো ভাইসাব, আপনার পূর্ব পরিচিত থাকলে সব দিকে সুবিধা। সুবিধা অইবো কি সুবিধা অইতো না, ইটা তো আমি বুঝি না। সকলতাত মাতন কিতার লাগি? কইরাম, আপনে ইখানো কিতা? আমার হাউজিং ভাইয়া কইরা নি, আমি ইনো কিতা? এই যে দেখরা বিশাল হাউজিং, ইটার মালিক আমি। ই হাউজিংর মালিক আপনে? ইটা কেমনে কিতা ভাইসাব? কেমনে কিতা? ইখান হুনিয়া আপনে কিতা করতা? যেখান অওয়ার তো আর অইগেছে। অখন কউক্কা, কিতার লাগি আইছইন? জি, আমরা আপনার প্রথম বিল্ডিং যে রজনীগন্ধা। আচ্ছা। অউ বিল্ডিংর তৃতীয় তলার একটা ফ্ল্যাট আমরার পছন্দ অইছে। অউ ফ্ল্যাটটা আমরা কিনতাম চাই। ও আচ্ছা, আপনারা ফ্ল্যাট কিনাত আইছইন? জি, জি। আচ্ছা, আচ্ছা। তে এক কাজ করউক্কা, আমার অফিসো যাউক্কা গিয়া, ম্যানেজার আছে, আপনারা তার লগে গিয়া আলাপ করি লউক্কা। আর যদি কুনু ডিসকাউন্ট লাগে, আমারে কইবা, আমি ফোন দি কইয়া দিলাম। জি, ডিসকাউন্ট তো অবশ্যই লাগবো, ডিসকাউন্ট লাগবো, যেহেতু আপনে ভাইসাবর close friend, discount তো আমরা দিতে ফ্রেন্ড আমি। ভাইসাব, আপনার মাতে তো বুঝা গেল যে গভীর একটা সম্পর্ক আপনার। সকলতাত আপনে ফাতাইরা কিতার লাগি মাতইন, কুনু কারণে মাতইন, এটা যে বুঝি না। জি। হ্যাঁ? আপনে মাতইন। আর আপনে কিতার লাগি ডিসকাউন্ট দিতা? আপনার যত প্রাপ্য মূল্য আছে, দাম আছে, আপনে তো অকটাউ লইবা। ভাইসাব, যাইছিয়া যদি দেইন নেইন না, অভাবর সময়। কইলা মুখটা বন্ধ করউক্কা আপনে। ভাইসাব, সব জাগাত থাকিয়া ন্যায্য মূল্য নেওয়া যায় না, কিছু কিছু জাগাত ছাড় দিতে অয়। আর যদি আপনারার যদি আমার কুনু ফ্ল্যাট ইনো পছন্দ অইয়া থাকে, তে আপনারা একটা নিলে আমি খুব খুশি অইমু। আর যদি টেকা পয়সা শর্ট থাকে, আমারে কইবা, কুনু সমস্যা নাই। ভাইসাব, টেকা শর্ট আছে, টেকা শর্ট আছে। আপনারে কইছি না। পর্তুগাল বুঝছইন নি, খুব অসুবিধা অইগেছে আমার দিন। ঠিক আছে ভাইসাব। ও, সুমি জামাই নি? ভাইসাব, সুমির নাম দেখি ভাইসাবে পাইন। বুঝছি ভাইসাব, বুঝিলিছি, আর মিস নাই, খুব ঘনিষ্ঠ পারিবারিক কুনু সম্পর্ক মানুষ অইবা। আপনে আমারে লুকাইরা, মনে অয় আপনার মইর ঘরর ভাই। অখন আমরা মইর ঘরর ভাই, নাই ভাইসাব। ভাই, অফিসো, অফিসো যাইন যে ভাইসাব, যাইন যে, আমি তো দেশো আইছি, থাকমু বাক্কা দিন। অফিসো কইছইন যাইবার লাগি, যাইন না? ইনশাআল্লাহ, ইনশাআল্লাহ। অফিসো যাইন। ইনশাআল্লাহ। আচ্ছা, তে যাউক্কা, আমি ফোন দিয়া ম্যানেজাররে কইরাম। আমার নাম ছোট মিয়া। আমার নাম জুনেদ আরমান। পরিচয়, বড় খুশি অইলাম। জি। তে, আচ্ছা, ভালা যাউক্কা, আমি ফোন দিয়া কইয়া দিলাম। হায় রে কপাল, ঘুরি ফিরি বটর তল। হায় রে লোভী অহংকারী মানুষ, আজকে আমার দরজা। নূর, জি স্যার। আমার ই হাউজিংর সৌন্দর্যটা অইলো গিয়া এই ফুল, ফুলর বাগান। জি স্যার। আর এই ফুলর বাগান এগু সব সুন্দর দেখার দায়িত্ব কিন্তু তুমার। জি স্যার। কিন্তু মনো রাখিও, যদি আমার ই ফুল গাছো বা আমার ই বাগানো একটা ফুল নষ্ট অয়, তে কিন্তু খুব খবর অইবো কিন্তু। স্যার, আমি সর্বসদি চেষ্টা করমু স্যার। আমার এতে ক্ষতি অইযিবো, কিন্তু ফুল গাছর কুনু ক্ষতি অইতে দিতাম না sir. Good, very good. কিন্তু মনো রাখিও ইখান, আমি কিন্তু ফুল টুল খুব পছন্দ করি, বুঝছো? জি স্যার, ইটা তো জানি স্যার। এগুলা সবসময় যত্ন রাখবা তুমি। জি ইনশাআল্লাহ স্যার। ছোট আফা, ই তো জুনেদ ভাই। তাইন কেনে? আসসালামু আলাইকুম জুনেদ ভাই। ভালা আছইন? জুনেদ ভাই, কিতা অইলো? আমরারে কিতা চিনছইন না নি? জি না ভাবি, চিনছি, আপনারারে চিনছি। কিতা অইলো? আমারে কিতা তুমি চিনরায় না নি? চিনছি, চিনতাম না কেনে? তে আমার মুখে চাইরায় না, আমারে ভালা করি জিকাইরায় না, বা। কিতা মাততাম? আসলে আমার মুড নাই তুমার লগে মাতার। কিতা কইলে? আমার লগে মাতার কুনু মুড তুমার নাই? আর এক সময় তুমি আমার লগে মাতবার লাগি পাগল আছলায়। এক সময়র কথা বাদ দেও না, অতীত টানিয়া লাভ আছে নি? অতীত তো অতীত। কিতা? অত জলদি সকলতা ভুলি গেলায় নি? আরে, আমি ভুলছি না, আমার সব তো মনো আছে। তুমার কিতা অতা মনো আছে নি? একবার স্মরণ করো চাইন। কিতা বে বন্ধু, খালি ডেইলি ইবায়দি আইয়া চাই থাকস, কিতা? না বে, তাই আইবো ভাই কলেজ থাকি, অউ আমি বার চাইরাম, তাই আইলে মাতাই। কইবার অইলে কইলা। বন্ধু কই না রে বা, আমি ডরাই, যুদি আবার আমার কারণ না করে ইবা বালাও পাইতায়, আবার ডরাইরায়, ডাইরেক্ট কই দিতায়। আমি ডরাইরাম বে, যুদি আমি কওয়ার লগে যুদি আমার ফিরাইয়া দিলায়। ইতা আইজকাইল কুনু সাবজেক্ট অইলো নি, কত ধরনর আছে অপশন। আচ্ছা, দেখি, আমি একটু দেখি না, একটু কষ্ট করি না, এমন তুই তো পারে মনটা গলতো পারে, তুই খানোকা আমারে ভুল বুঝবি। দেখো, আইবো, আইবো, টাইম অই গেছে। সন্ধ্যা অই গেছে। ও দেখ বেটা, যে আন্ধাইর করছে, মেঘ আর। সেলিম, ও সেলিম, তাই আর। তুই যাস না, কস না গিয়া। কিলা, কিতা কইতাম রে? দূর যা, গিয়া কইয়া। সুমি, একটু খাড়াও, তুমার লগে আমার দুইটা মাত আছে। কিতা মাত আছে? জলদি মাতো, দিনর অবস্থা খুব খারাপ, মেঘে টাইবো অখন। সুমি, তুমি তো ডেইলি অউ রাস্তা বায় কলেজো যাও আও। তুমি দেখো না নি, আমি তুমার লাগি খাড়াই রই? দেখি তো। আমি তুমারে কিতার লাগি খাড়াই রই? আমি তুমার লগে দুইটা কথা মাততাম, আমি তুমারে বালা পাই। আচ্ছা, আমি যে তুমারে বালা পাই, তুমি কিতা আমারে বালা পাও না? তুমি যে অউ কথাখান খালি যুদি আমারে কও যে বালা পাও না, তে আমি আর ইনো খাড়াইতাম না, আমি যাইমু। আর যুদি কও বালা পাও, তে তুমার বালা পাইছি। একবার তা কইলাম। আমি তুমারে বালা পাই না। শাইলা, শাইলা, একটু আও বাবা। ই আমার ফ্রেন্ড আজমল, যে তার ছোট ভাই। বও, বও। ভালা আছইন নি ভাই? জি, জি। পর্তুগাল তার। কত বছর আছলায়? জি, 6-7 বছর। 6-7 বছর। জি। ও আইছইন দেশো বিয়া করার লাগি আর কি, উদ্দেশ্য তার। আর সুমি কই? ছোট আফা, ছোট আফা তো কোচিংও। সন্ধ্যা অই গেল কোচিংও। কেনে? তাইন তো প্রত্যেক দিন সন্ধ্যা বাদে আইন। ও, ও আচ্ছা। কোচিং করা লাগে তো, বাংলাদেশর পড়া। জি। বুঝছইন নি ভাই? তো ইয়ে কিতা, কতদিন থাকবা ইতে? জি না, বেশি না। হয়, হয়, আমি চা নাস্তার ব্যবস্থা। জি, জি না ভাইসাব। চা নাস্তা এখন আচ্ছা, যাও। ভাবি তার লগে বইয়া গপ গপ করি। আচ্ছা, করবা না, ঠিক আছে, নাস্তা করবা না, সমস্যা নাই। ইয়ে কি, কতদিন থাকবা? থাকা তো ভাইসাব নির্ভর করে বিয়া শাদির উপরে। যদি বিয়া শাদি করিলাই তে 2-3 মাস থাকমু। আর যদি বিয়া শাদি অয় না তে তো আগামী মাসো যাইমু। না ভাই, ই কিতা কও? তে আর 2-3 মাস থাকার প্রস্তুতিও নও। বিয়া শাদি অইতো না কেনে? এক বায় অয় না, অইন্য বায় তো অইবো ইনশাআল্লাহ। ভাইসাব, আসলে ঘটনা অইছে, ইটা তো রিজেকর উপরে। রিজেক যদি থাকে 2-3 মাস থাকা, তে তো থাকতাম অইবো। আর ভাইসাবে তো, আজমল ভাইসাবে খুব চেষ্টা কররা। আমার লগে আলাপ অইছে, আলাপ অইছে। কিতা কইলা কিছু? আল্লাহ মাবুদ, সুমির ব্যাপারে মাতরাম আমরা। আমার বন্ধু আজমলরে তো চিনরায়, কইলাম তো তুমারে। জি, আছে। আজমলে পাঠাইছে সুমিরে একটু দেখাইতাম তার ভাইরে। ও, ভাই ইতার লাগি আইছইন নি? ও, আমার ননদরে যদি আপনে দেখইন, তে আপনার পছন্দ অইবো, আপনার অপছন্দ অইতো না। ইতা কত লন্ডনি দামান, আমেরিকান দামান, হকলতে তানরে দেখিয়া প্রস্তাব দিছইন। কিন্তু তাইন উঠিয়া কইলা, সুমিও অখনো লেখাপড়া করে, লেখাপড়া শেষ করউক, পরে কি তাইন দিবা। আল্লাহ মাবুদ, অখন বন্ধুয়ে রিকোয়েস্ট করে, তার রিকোয়েস্টটা কিলা আমি ফালাইতাম, কও চাইন? আর তারার লগে কি একটা সম্পর্ক, কিন্তু বুঝতে না নি। ভাবি, জি। পড়ালেখা করতে চাইলে তো পর্তুগাল যাওয়ার আগ পর্যন্ত করতা পারবা, অসুবিধা নাই। ও আচ্ছা, আচ্ছা, তে তো কুনু আর সমস্যাও নাই। বুঝছো নি তুমি, হে, তাইন কিতা কইছইন যে আল্লাহর যদি হুকুম অয়, ছোট আফার লগে যদি তানর বিয়া অয়, তে ছোট আফা পর্তুগাল যাইবার আগ আমি ইটা পর্যন্ত বুঝছি না নি কেন? আমারে তুমি টেস্ট করে দিলে। তুমি বল। ভাই। ও, বও, বও। ই, আল্লাহ, অনো বও। ভাই, একটু বও। ছোট আফা বও না। আমার বন্ধুর ভাই বে, পর্তুগাল থাকইন। জি। আজমলরে চিনরায় নি, আপনার কুনু যাইতে অইতো? ও, আজমল ভাই কথা কইলেন। চিনছি। আজমলর ছোট ভাই। ও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। পর্তুগাল থাকইন। ও ভাই, শরমাইবা না, দেখউক্কা। আমার ননদের কুনু রূপের গুণের যদি আমি প্রশংসা করি, তে তো কইবা আমার ননদ দেখি, ইটার লাগি আমি একটু বেশি বেশি প্রশংসা করলাম। আপনে দেখউক্কা। ভাবি। ই অইছে, আল্লাহ, অততা মাতো কেনে তুমি? না, দেখতা না নি। না, বুঝতাম জন্য না কেউ ইখানো আইছে এক কথা। কইলাম আজমল আমার ফ্রেন্ডর ভাই। ও ভাই, কিতা খাইবা? জি না ভাইসাব, এখন কুনতা খাইতাম না ভাইসাব। ও ভাই, জি, জি। আপনে অউক্কা আমার বন্ধুর ভাই। কিন্তু সবতার পরে বিয়া তো আপনে করবা, সংসারও আপনে করতা। আপনে দেখউক্কা, আপনে দেখি একটা মদ্যক্কা। ভাবি, কিতা মাতো? ছোট আফা, মাতিও না চাই। তুই অততা মাতস কেনে? কইলাম তো ভাই, আমার বন্ধু, শরমানির কিতা কইছা? আমার বন্ধু আজমলর ছোট ভাই। ভাবি, খালি তো। সবতার পরে অইছে আজমল ভাইসাবে যে আমারে ইখানো ফাটাইছইন, তাইন অবশ্য জানিয়া হুনিয়া দেখিয়াউ ফাটাইছইন, তান হয়তো দেখা আছে, এর লাগি আমারে ফাটাইছইন। আর ভাইসাবর পছন্দ আমার পছন্দ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ইয়ো। ওই, ওই, আমি নাস্তার ব্যবস্থা করি। এই, যা, তো ভাবিরে সাথ দিস। যাও। ওই, ওই, আপনারা দুজনে মাতউক্কা। ছোট ভাই একলা পারতাম না। আমি যাই ভাই, হ্যাঁ? জি, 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 বাবু। আসলে আমার বইনে বুঝছে না আজকে যে ঘটনাটা, কারণটা অইলো কি, তাই তো অবগত নায়। জি। সবতার পরে ইটা তো একটা কইন্যা দেখা দেখি না নি? জি। যাই হোক, একটা জিনিস খেয়াল করছো নি ভাই? জি, জি। আমার বইন ই যুগর ফুড়ি অইলেও এরপরে শরম একটু বেশি, লাজুক টাইপর, বুঝছো নি? জি, জি, জি ভাইসাব, ইটা ছোটবেলা থাকি বলা, আজমলে কইতে পারবো। জি, জি, ইখান বুঝতাম পারছি আমি, অনো আওয়া বাদে বুঝতাম পারছি, তান শরম একটু বেশি। ও, শরম খুবই বেশি। আপনারার ফ্যামিলির পরিবেশ আমার কাছে খুব ভালা লাগছে। আপনারার পরিবেশটা ভালা। খাড়া হচ্ছে। খাড়াইতাম, কিতার লাগি? ইয়া, খাড়াইবার কথা কইরা, কিছু দরকার আছে দেখিয়া তো কইরা। কিতা কইতায়? কও। ইয়া আল্লাহ, কিতা অইছে? ইলাখান মাতরায় কিতার লাগি? তুমি কিতা আমার উপরে রাগ অগো না কিতা? আমি রাগ করলেও কিতা, আর না করলেও কিতা? আমার আবার রাগ। আহা, ইলা মাতস কেনে? আবো বুঝার চেষ্টা কর। ইনো আর বুঝতাম কিতা? আর বেগানা নারীর লগে কিতা মাততাম? ইতা কিতা মাতরায় তুমি? বেগানা নারী মানে? তুমি কিতা আমারে চিনরায় না নি? আমি যে কলেজো যাইতাম আইতাম, তুমি যে জাগাত প্রতিদিন আমার লাগি ওয়েট করতায়, এখন আমিও অউ জাগাত ওয়েট করি। কই, তুমার দেখা তো পাই না। তুমি আমার লাগি অপেক্ষা করতায় কেনে? তুমি তো আমারে ভালা পাও না। আর অউ আমি মনো করলাম তুমারে ডিস্টার্ব করি, আমি করতাম কিতা? ইয়া আল্লাহ, অইছে তে। আচ্ছা, আমি বুঝছি তুমি আমার উপরে রাগো এখন। আচ্ছা, হেদিন যে তুমি আমারে কইছলায় না যে তুমি আমারে ভালা পাও, আর আমি ওটা কইছলাম যে আমি তুমারে ভালা পাই না, আমি ঢং করছি তুমার লগে। ঢং করছো মানে? ও, আমি ঢং করছি। তুমি যেলা আমারে ভালা পাও, আমিও তুমারে ভালা পাই। যাও বন্ধু, তুমার তো অইগেলো, যা চাইছলায় তা মিলি গেলো। রাখ বেটা, খালি কইলে অইবো নি? তুমি যে অখন আমারে যে কইরায়, ই কথাটাও যে মজা করি কইরায় না, ইখান আমি বুঝতাম কিলা? বিশ্বাস করো, আমি এখন যা কইরাম, রিয়েল কইরাম। আচ্ছা হুনো, রাইত অই যার, বাড়িত যাইতাম কি, অলরেডি ভাইসাবে দুইবার কল দিয়াও হারছইন। তুমি এক কাম করো, তুমার নাম্বারটা আমার অনো তুলিয়া দিলাও। দে বন্ধু তো। তুমি রাইত একলা একলা ই কিতা করো? রাস্তাত কিতা? কোচিংও আছলাম, এক্সাম সামনে নানি, একটু বেশি পড়াইরা স্যারে, আর কিচ্ছু না। আচ্ছা, নাম্বারটা দাও। অত প্রশ্ন করিস না, দেস না, কইরা ভাবি, ইতা করস না। তা তো নেওয়ার রে বা মজা করার লাগি। আচ্ছা, আগে দে। সুখলতাত খালি। ভাবি মাইন্ড করে না, হে ভালা একটু। Thank you. যা মাত অইবো কলে। যাই কি? ভাই, আল্লাহ হাফিজ। আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা বেটা, সব তো অই গেল। তুই কইলে না, এই সেই। কইমু না নি বেটা, ইটা তাইর মতি গতি ঠিক আছে। আমারে খাওয়াইতে আয়, যতদিন এক লাগাল মাতিছে, চলো, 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 গিয়া খাওয়াইতে আয়। তুই খাইতে নে? অবশ্যই, আও। কিতা বেটা? তুই দেখি নতুন আজকে আরো বাপ এখন ধরে বইতাছস। মুরগিয়ে যেলাখান কুরসি ডিম কতখান লইয়া উম দেওয়াত লাগি যায়, তুই কিতা উম দেওয়াত লাগি গেছস না কিতা? বাড়াই রাই দেখি যাস না, বাবা। ইবার দেখি যে বাবুর লাখান সাজ্জা গুজ্জা। বুঝলাম না বিষয়টা। ও আম্মা, ভালা লাগে না, এর লাগি একটু ইয়ে উঠে রইছি। ভালা লাগে না, তুই হুতলে কই? আমি তো দেখি একটু পরে পরে খালি মোবাইলো দেখোস, কুনু কলও লাগবো না কিতা? ও মা, তুমি একটু বেশি বুঝো না। আমি বেশি বুঝি না নি? বেশি বুঝো না নি? আমি মোবাইল আত দিলে তুমি উঠিয়া কও আইয়া আমি কিতা ফোনর অপেক্ষা করাম। কিতা করছি আমি? আমি তো দেখলাম দুই তিনবার উগি দিয়া, তুই কত সময় বাদে খালি মোবাইল দেখোস, আবার থস, আবার দেখোস, লাগে সে তোরে কল দিবা, সে যাইতা বাদ দে। ও বেটা, তুই তো কিতা শুরু করছস আমি কুনতা বুঝলাম না। ওই যে নবাবর লাখান প্যান্ট শার্ট লাগাইয়া যে অনো হুতস আর উঠস, কুনুখানো বারইয়া যাস না, কুনু কাম কাজ দেখোস না, কুনু কাম কাজ করস না। আমরা পরার বাড়ি থাকরাম, কেয়ারটেকার হিসাবে থাকবার লাগি দিছে, তারার বাড়িখানতা দেখাশুনা করার লাগি। তারা যখন লন্ডন থাকি আইবো, তখন তো আমরারে বার করি দিলাইবো, তখন আমরা কই যাইমু, কুনানো থাকমু? তোর কিতা কুনু চিন্তা গম নাই নি? আম্মার গো, সময় আইলে সময়র গান গাইমু নে। তুমি খানো খাইতে অইলে টেনশন করো কেনে? এরে হুনো, সময় আইলে সময় গান না, কানায় আগে আটলে পথ পায়, কিতা কইছি বুঝছো নি? যেটা করার যত তাড়াতাড়ি পারো করো। আর তুমি যে বাবুর লাখান চলাফিরা করো রে বাবা, লাগে যে কুন জমিদারর ফুয়া তুমি, আসলে তো মূলত কুনতাও নায়, পরার বাড়ি থাকরাম, পরার বাড়ি খাইরাম, আইয়া লাত মারি বার করি দিলে যাইতে কি অইবো? ইখান তুমার মাথাত থাকতো না নি? আম্মা, খালি কও তুমি পরার বাড়ি, পরার বাড়ি। আর খালি কও আমি ফকির, আমি অতা হতা। আমারে তুমি ইতা খুঁটা দেও কেনে গো আম্মা? আমি বুঝলাম না তুমার আসলে তুমি কিতা চাইরায়? আমি আবার কিতা চাইতাম রে? হে, আমি তো চাই তুই সুন্দর অইয়া চল, তোর ভবিষ্যৎ সুন্দর কর, বাপর লাখান লাত্তি গুতা খাইতে না মাইনষর। আম্মা রে গো, তুমি আমারে লইয়া খানোখা টেনশন কররায়। আমি কিতা আমার ভবিষ্যৎ লইয়া কিতা আমি ভাবরাম না? টেনশন, তুমি আমারে লইয়া টেনশন করতায় কেনে? টেনশন করতাম কেনে? আম্মা, আমার একটা ফোন আইছে রে বাবা। তুমি যাও গি অখন, আমি তুমারে পরে মাতমু নে। দেখো তা করো রে বাবা, আমি ইতা কুনতা জানি না, যে অবস্থা শুরু করছো তুমি। খালি রাগ করো, খালি গুসা করো, মাত বার অয় না। হ্যালো। না, আর কিতা করমু? আমি তো খালি তুমার ফোনর অপেক্ষায়। অয়, অয়, আমি তো তুমারে লইয়াও ভাবরাম। বিশ্বাস করো, তুমারে দেখার লাগি প্রতিটা দিন আমি গিয়া রাস্তাত বই রই। কেনে তুমি কলেজো যাইবায়, আর আমি তুমারে দেখমু। অখানর লাগিও তো আমি অতদিন অত পাগলামি করলাম। হ্যাঁ, যাউক, আজকে যে আমার পাগলামিটা যে সার্থক অইছে, অটা অনো আমি ধন্য। কিতা? অখন আইতা? আরে, অখন তো সন্ধ্যা অই যায়, তুমি আসলে মনে হয় মজা করো। কিতা? না, না, অসুবিধা নাই। ই কিতা কও? তুমি কইলে সন্ধ্যা নি, সন্ধ্যা, এশা, রাইত 3টা, ফজর, তুমি যে টাইমে কইবা আমি অউ টাইমে আইমু। না, না, তুমি টেনশন করো না, ইনশাআল্লাহ আমি আইরাম। আর আল্লাহ, তুমি আমারে অত ভালোবাসো, আমি জানতাম না আসলে। তুমার কিতা মন চার আমারে অখন দেখতায়? অবশ্যই, অবশ্যই, অবশ্যই। আল্লাহ, তুমি ডাক দিবা আর জুনেদ কিতা ঘরো বই রইবো। আমিও অখন আই। শিট, কুন সময় তানরে আমি ফোন দিলাম, আমার নি কুনু নাম আছে, বাদি সন্ধ্যা অইয়া রাইত অই যার। আপনি না কিতা? কোচিংও আছলাম, বুঝছইন নি? আর বাক্কা লেট অই গেছে তো আজকে, এখন গাড়িও পাইয়ার না, গাড়ির লাগি ওয়েট কররাম। ও, কোচিংও আছলা, নায়? ইলাখান সন্ধ্যার সময় কোচিংও একলা আওয়া তো রিস্ক। জি না, ইনো রিস্কর কিতা আছে? নিজর এলাকা, সব পরিচিত, বুঝছইন নি? কুনু একটা প্রবলেম অইলে একটা শিক হাউক দিলে হকলেউ দৌড়ি আইবা, সবে তো চিনইন আমারে। যত পরিচিত অয় না কেনে, নিজর মানুষেও বেশিরভাগ কুড়ালি মারে। আর সপ্তাহ পরে অইছে গাড়ি। ঘটনা কিতা? আমারে খবর দিয়া আনিয়া দেখি আরো জনর লগে মাতে, বুঝলাম না। আর সপ্তাহ পরে অইলো গাড়ি সন্ধ্যা অই গেছে, রাত্রে একটু রিস্ক, বুঝইন না কেনে আপনে? যদি দিনো অইতো তে ঠিক আছলো। আপনে ইলা সন্ধ্যা পরে কোচিংও আইবা না, ইলা লেট করি কোচিংও আইবা না। আচ্ছা, ঠিক আছে, নেক্সট টাইম আর ইলা অইতো না। আচ্ছা, যেখান অইবার অইছে, অখন উঠউক্কা। উঠতাম মানে? আপনারে বাড়িত নিয়া পৌঁছাইয়া দিমু। জি না, আপনে আমারে পৌঁছাইয়া দেওয়া লাগতো না। আমার পরিচিত ড্রাইভার একজন আছইন, তানরে আমি কল করছি। তাইন আইছইন কি মান? আর পরিচিত ড্রাইভারর ওয়েট করার দরকার নাই, আপনে উঠউক্কা, উঠউক্কা, বাড়িত আউক্কা। কিতা অইলো? উঠউক্কা। জি, জি। ভাবি ভালা আছইন নি? ওয়ালাইকুম আসসালাম। জি, ভালা আছি। ভাবি, চিনছইন নি আমারে? চিনতাম না কেনে? ছোট আপার লগে যে সময় তুমি ফোনে মাততায়, এই সময় দুই একবার তোমার লগে আমার আলাপ অইছে। হ্যাঁ, যেহেতু তো আপনে আমারে চিনছইন। জি। আচ্ছা ভাবি, সুমির কিতা অইছে? আমি সুমিরে অত ফোন দেই, সুমি দেখি আমার ফোন ধরে না, খালি কাটি কাটি দেয়, কুনু সমস্যা নি? না, না, কিওর সমস্যা? কুনু সমস্যা না তো। তে কিতা ব্যাপার বুঝলাম না, আমি খুব টেনশন কররাম। আচ্ছা, বুঝলাম আপনে টেনশন কররা। আচ্ছা, এখন যাউক্কা গি, আমি আপনারে পরে এক সময় বুঝাইয়া কইমু। বুঝলাম না ভাবি, আমি আপনারার বাড়িত আইলাম, আপনে দেখি আমারে দরজাতেউ বিদায় করলিরা, বইবার কথাও কইরা না, কুনু সমস্যা নি? ইয়াল্লা রে বাবা, বইবার কথা কইরাম না, নিশ্চয়ই সমস্যা আছে। আসলে তাইন বাড়িত, বুঝছইন নি? আচ্ছা ভাই, আপনে যাউক্কা গিয়া, আমি ছোট আপারে কইমুনে, আপনে ফোন দিলে ছোট আপায় আপনার ফোন ধরতা। আমি খুব টেনশন কররাম ভাবি। কার লগে মাতরায় তুমি? ও, একজন আইছইন। ইয়াল্লা রে বাবা, আমি বিপদো পড়ছি, বুঝছো নি? আমি খুব টেনশন কররাম। একজন কে? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কারে চাইরা? আপনে কে? ভাই, আমার নাম জুনেদ। কোন জুনেদ? অগু নি? ও, আপনে নি? আচ্ছা, ঠিক আছে, আউক্কা, আপনার লগে বইয়া মাতমু। আচ্ছা, তো তুমি ভাইর লগে মাতো, আমি চার ব্যবস্থা করি। বও না। আমি চার কথা কইছি নি? পণ্ডিতি করো নি সকলতা? কইছি নি সকলতা পণ্ডিতি করতে না? নাইমা। ভাইসাব, আপনার তো সাহস কম নায়। আপনে কুনানো আইছইন? শেষমেশ আপনে আমার বাসাত আইছইন। এখন যদি ঠেং টুং বাড়িয়ে ভাঙিলে, কিতা অইবো? ভাই, আমি আপনার বাসাত আইছি, আপনে আমারে মারতা পারবা, কাটতা পারবা, বান্ধিয়া রাখতা পারবা, আপনার যেতা খুশি করতা পারবা, কুনু সমস্যা নাই। হুনউক্কা ভাই, এখন সুমিরে ফোন দিরা। সুমিয়ে কিতা? রিসিভ কররা না। রিসিভ কররা না। যার কারণে আপনে বাসা পর্যন্ত আইছইন। বুঝিলিতা তো, বুঝিলিতা না। একজন মানুষর লগে সম্পর্ক আছিল ভালা, ফোন ধরের না। কাট। আমি সুমিরে মন থাকি ভালা পাই, ভালোবাসি। সুমি আমার ফোন ধরের না করিয়া আমার খুব অস্থির লাগে, অশান্তি লাগে। এর লাগি তো আমি আপনারার বাসাত আইছি। আপনার মনো শান্তি নাই, অশান্তি কররা। ও ভাই, তাইলে তো এখন ভালা ডাক্তররে দেখাইতা আপনে। এর লাগি আমার বাসাত আইতা নি? আমি ডাক্তর নি? না ই বাসাত কেউ ডাক্তর বসবাস করইন? আমার বইন কোচিংও যাওয়ার পথে কইছো নি তা? কিতা? তাইন যে ডিস্টার্ব করতা পথে ঘাটে, ডিস্টার্ব করতা দেখিয়া তার ভাবির লগে মাতিছে। অউ একদিন মনে অয় কইলিছে আপনারে ডরাইয়া, বুঝছইন নি? আপনারে ভালা পায়। ওটারে আপনে পুঁজি করি দিছইন। বাহ, ভালোবাসা অত হস্তা। আপনার তো আইডিয়া নাই, কে আপনারে ভালা পায়, কে ভালা পায় না। অগু আপনে মানুষর চোখ দেখিয়া বুঝতা পারইন না। ভাই, আমি জানি সুমি আমারে মন থাকি ভালা পায়, আমিও তাইরে ভালা পাই। দয়া করি একটা বার তাইরে ডাকিয়া দেউক্কা, আমি তাইরে দেখতাম। নাইলে ভাই, আমি বাঁচতাম না, আমি মরি যাইমু ভাই, আমি বাঁচতাম না ভাই। ও, বাঁচতা নায় আপনে? না, ইটা তো আপনারে দেখিয়া বুঝা যায়। মানুষটার চকুত পানি। আর একটা মানুষর চকুত পানি কুন সময় আয়? কষ্ট পাইলে। কষ্ট। বেশি মাতে, বেশি মাতে। ভাইসাব, তো আপনে আমার বইনরে ভালা পাইন? জি। আমার সম্বন্ধে আপনার আইডিয়া আছে নি? আছে নি আমার সম্বন্ধে আইডিয়া? জি অয় ভাই, আমি জানি আপনারা বড়লোক মানুষ, পয়সাআলা মানুষ। Very good. আপনে তো সবটা জানিও নি ওয়াক পারছেন। ভালা, তে বুদ্ধি আছে, আপনার বুদ্ধির প্রশংসা করতে অয়। তো অতটুকু জানার পরেও যখন অতটুকু আগুয়াইছইন, আশা করি বিয়া করবা। কিতা কইন? জি অয় ভাই, আমি বিয়া করমু। আসলে তাইন বিয়া করবা, আর কান্দিরা তো, হ্যাঁ? দেখিয়াও লাগে, ভিতর ফাটিয়া কান্দন আর বসো না। হায় রে হায়, মানুষটারে ও ভাইসাব, জানিয়া হুনিয়া এক বড় লোকর বইনরে বিয়া করাত আইছইন, তে তো আপনেও আরো বড় লোক, কিতা কইন? জি না ভাইসাব। জি না, আপনে ব্যবসা কিতা করেন? আমি এখনো কোনো ব্যবসা বাণিজ্য লাইন করছি না ভাইসাব। লাইক, ও, তাইলে অবশ্যই প্রপার্টি আছে, বাসা আছে, বাসা ভাড়া দিয়া চলরা? জি না, আমার কোনো নিজস্ব বাড়ি নাই, আমি আরেকজনের বাড়িত থাকি, তারা লন্ডন থাকইন। দূর বইতল, দূর বইতল, অত সময় ধরে। কোন কারণে? আরো জনের বাড়িত থাকে, কোনো ব্যবসা নাই, কোনো লাইন ঘাট এখনো ধরছে না। আমি কিতা ফকিন্নির ফুয়া নি? আমার বইন কিতা ফকিন্নির ফুড়ি নি? জুতা দিলে নি? জুতা! এই মহিলা, চুপ! বেয়াদব। এই আমার বইনর বিয়া ঠিক অইছে কার লগে? দামান কিতা করে? পর্তুগালর দামান। বড় ভাই আমার ফ্রেন্ড, লন্ডন থাকে। ফকিন্নির বাচ্চা, তার কিতা আছে কইলো? কিচ্ছু নাই। এ তোর মাতস কেনে, তার মাঝখানে মাতস। কফে কফে তার গুলি কেনে বলো। আটটি ভাঙ্গি আপনার চুরমা নদীর পাশে, তুমি জানো? আমার বইন ফকিন্নির ফুয়ার গেছে। না, আমি কইরাম। আবার কয় তুই কইতে কিতা বে? তুই এখন রইলে? ভাইসাব, আমি গরিব অইতাম পারি, কিন্তু আপনার বইন আমার কাছে সুখে শান্তিতে থাকবো, বিশ্বাস করুন, আমি সুমিরে ভালা পাই। আবার এক বুলি বুলিয়া যার, অতখান দেখা বাদে, এ না রে, তোরে তো জ্ঞানী ভাবছিলাম, জ্ঞানর রেশ তোর ভিতরে নাই। তুই অত সময় কিতা বুঝলে? আমার বইনে কইলাম তো বে, বুলে পাথরে ডরাইয়া I love you কই দিছে বলা, ইগুরে তুই পুঁজি করিস না। তোরে যদি আমার বইনে ভালা পাইতো, তুই বিয়া কইলো নি, পত্রিকা লইয়া মারি গেছে। ইকা, ইকা, অন্য কথা তুই স্পষ্ট মাতস, ইখান কেনে স্পষ্ট মাতস না? কস না। মনে কই বাকি রাখস না কথা। কিতা বলবো? এই দেখ, বইতলর বইতল। এ বাবা রে বাবা, দেখছো নি? তোর লেবুরে কিলা সিটফাট, ইতাও কিতা যার বাড়িত থাকস, যার বাড়ি পাহারা দেস, তারা দিছইন না কিতা? আবার, এই, তুই তো বড় ভাই, বড় ভাই, আমি তাইরে ভালা পাই, বড় ভাই, আমি তাইরে ছাড়া বাঁচতাম না। সুমিরে ছাড়া আমি বাঁচতাম না। ভাবি, কুনতা একটা কউক্কা ভাবি, ভাইরে বুঝাউক্কা। আসলে মানুষটারে দেখলে অনেক সময় দুঃখ লাগে। হয়, মায়া লাগে তো। বড় ভাই। না, আমি হি দুঃখর কথা কইলাম না। ইগু তো একটা অমানুষ। বড় ভাই, নিষ্ঠুর অইবো না, বড় ভাই। আবার, আবার মাতে রে। বড় ভাই, নিষ্ঠুর অইবো না। বড় ভাই, নিষ্ঠুর অইবো না, বড় ভাই, আমি তাইরে ভালা পাই। এই মানুষটা তো বড়, আমার বউর লগে তো সম্পর্ক নষ্ট করে দিবে। একটা বার সুমিরে ডাকো। Oh my God, oh my God! ও তো শুরু করে দিল। বলে দিয়ে দিবে, না বাচ্চা। মায়া লাগে। তার উপরে যখন দিতাম, আপনার দিতাম নি? কোন দিতাম? আমি কিতা করছি? আবার কই কিতা করছি? আচ্ছা, আচ্ছা। আবার কই অতদিনের সম্পর্ক। এই যে দিছি, যা দিছি, তোর চোখের সামনে তো দিছি। বুঝছো? এ মরিয়াল দিব, জীবনও দিত না। তা ফালাইব প্রেম। যদি এ ফোন দিব আর সুমি যদি ফোন ধরবো, তোমার আমার সম্পর্ক তো বিচ্ছিন্ন হইব। জানো কইতে পারে। ইয়াল্লা। দূর, বিয়াদব, যা। যা। বইন আমার। তার সুখ শান্তি দেখার দায়িত্ব আমার। তুই ঘরর ফুড়িরে বিয়া করছিস, তুই কিতা বুঝবি আমার বইন সম্বন্ধে? সাহস দেখায় না। পরর বাড়ি থাকে, বাড়ি পাহারা দেয়, বিনিময়ে থাকে। আর জোয়ান আগো মায়াও লাগে, মায়া লাগলে তো না, মায়া লাগলে তোমার বইনরে ডুবাইমু। হ্যাঁ, খরা, খরা। আও রফিক, আও। বও না। বন্ধু। এরে জিকা করো চাই, হে কিতা করতো? একটা সপ্তাহ থাকিয়া ঠিক মতন খাওয়া দাওয়া করে না, ঠিক মতো গোসল করে না, ঠিক মতো ঘুমান না। আর খালি কিতা চিন্তা করে, খালি কিতা চিন্তা করে। আমি মরি যিতাম নি, হে চার নি ওখান ওখান তারে জিকাও। না হে সুন্দর চলতো। কিতা হইছে তোর? বন্ধু, আমার সব শেষ। আমি আর বাঁচিয়া কিতা করতাম? আমার কুন্তা ভালা লাগে না। ইয়া, ই কিতা কস? তুই পুরুষ মানুষ, তুই ভাঙ্গিয়া পড়লে অইব নি? বন্ধু, দেখ, তাই যেবলা না করি দিছে, তাই আমারে ভালা পায় না। আমি তো ভালাউ আছলাম। আবার দেখলে না নি তোর সামনে আমার নাম্বার নিল, নিয়া আবার তাইর প্রেমো আমারে ফালাইয়া, তার প্রেমর মাঝে আমারে ডুবাইয়া, আজকে আমারে থইয়া তাই আরক বেটার লগে গিয়া বিয়া অই গেছে। অখন কও আমি কিতা করতাম? কান্দিস না। বাবারে, তুমি আমার ফুয়া গুতারে বুঝাও চাই। ইতা তো সম্পর্ক কত মানষে করে, হকলে কিতা বিয়া করতে পারে নি? ই ফুড়িগু বেইমান বাটপার আছিল, ইগু তোর সংসারো আইছে না বালা অইছে, আইলে কিমান কত অশান্তি করলো অনে। তুই পুরুষ মানুষ, ভাঙ্গিয়া পড়লে অইবো নি? আর হুন, দুনিয়াত টেকা অইলো সবতা, টেকা অইলো সবতা মিলে। বন্ধু, তুই ঠিক কথা কইছস। আইজ আমি গরিব, আমি পরর বাড়িত থাকি দেখিয়া তাই আইজ আমারে লইয়া মজা করলো, আমারে ঠগাইলো, কষ্ট দিলো। তুই ঠিক কথা কইছস রে ভাই। বন্ধু, আর কষ্ট পাইস না, তোরে সুখবর দিবার লাগি আইছি। কিতা সুখবর রে? আমি সপ্তাহ 10 দিনর ভিতরে যাইমুগি লন্ডন, ভিসা পাইলিছি। ই কিতা কস? অখন তুইও আমারে থইয়া যাইরে গি নি, আমি নু একলা অই যাইমু। ইয়া বন্ধু, তুই শক্ত আর টেকা রুজি করা হিক। কিলা রুজি করতাম? তুই তো জানোস আমি গরিব, আমার পুঞ্জি নাই, এর মাঝে আমার লেখাপড়াও নাই। কছ না, আমি কিলা টেকা পয়সা বানাইমু? আচ্ছা, তুই চিন্তা করিস না, তোর একটা ব্যবস্থা করিয়া দিরাম। আমার যে দোকান আছে রড সিমেন্টর, ওগু আমি তোরে দিয়া যাইমুগি। আমি চিন্তা করছিলাম যে আমি বেচিয়া যাইমু লন্ডন। যা, তুই আইজ থাকি তোরে আমি দিলাইমু, তুই ব্যবসা করিস। বাবাজি, ই কামটা যদি তুমি করো রে পুত, আমি তুমারে মন থাকি দোয়া করমু। আর আমার ফুয়া গুতায় অউ দোকান চালাই চালাইয়া অনেক বড় অইবো বাবা রে। আমি আল্লার কাছে দোয়া করি, আল্লাহ, আমার ফুয়ারে তুমি অনেক বড় বানাও, অনেক বড় মানুষ বানাও। ও বাবা, আমার বন্ধু নানি গো। বন্ধু। এর যেটা আমিও তো ওটা। আমার লাগিও দোয়া করবা। তুই হাছা আমারে দিলাইলি। ও বন্ধু। ভাই রে, তুই আমার একটা ভাইয়র কাম কররে, আমার জীবনটা তুই বদলাইলে। না, না, ইখান কইস না, আমারে শর্মিন্দা করিস না। যা, আমি তোর কথা যেলা রাখতাম পারি, তুই দোয়া করিস, ইনশাআল্লাহ আমি তোর কথাটা রাখবো। আচ্ছা, ইটা বাদ দেও না। ইখানো তুমি কিতা কররায়? কিতা করতাম আর ভাবি, এই যে হাউজিং দেখরায়, এই হাউজিংর মালিক আমি। আর অখন বুঝউক্কা, আমি ইনো কিতা করি। পুরা হাউজিংর মালিক? কিতা মাতইন ভাই, বুঝলাম না কিচ্ছু। পুরা হাউজিংর মালিক তুমি নি? হাছা কইরায়। ই কিতা কও ভাই, হে? কেমনে কিতা? তুমি আছলায় কিতা আর অইলায় কিতা? ভাবি, সব আল্লার ইচ্ছা, আর আমার পরিশ্রম, আর আমার এক বন্ধুর কেরামতি। আমি আছলাম কিতা আর আইজ অইছে কিতা, আমি জুনেদ আরমান আছলাম জিরো, আজকে হিরো। আচ্ছা ভাবি, আপনারা কিতা ফ্ল্যাট কিনাত আইছইন মনো অয়? ইয়াল্লা, ই কথা তুমি জানলায় কিলা? ভাবি, জানলাম কিলা, ইখান হুনিয়া আর কিতা করতা? হুনউক্কা, হুনো, ফ্ল্যাট কিনউক্কা, ডেইলি ডেইলি এমনেউ দেখা অইবো, কথা অইবো। বুঝছি, বুঝছি, বড়লোক অইগেছো, হকলতা চেঞ্জ অইগেছে, মাত কথারও চেঞ্জ। আমরারে পাত্তা দিরায় না। পাত্তা দিমু কিলা? ইতা তো সব তুমাতান গেছ থাকি হিকছি। আর আইজ আমার টেকা পয়সার অভাব নাই, আমি চাইলে কিতা না করতাম পারমু। তুমার লাখান কত সুন্দরী এই জুনেদর পিছে এখনো ঘুরে। ই কিতা কও ভাই? এখনো পিছে ঘুরের মানে কিতা? এখনো বিয়া শাদি করছো না নি? ভাবি, বিয়া শাদি করছি না, আসলে আমি সময় পাইছি না। সময় পাইবায় কিলা রে বা ভাই, যে সম্পদের মালিক অইছো, খালি সম্পদের পিছেউ সময় দিছো। আমি বুঝছি কেনে তুমি এখনো বিয়া করছো না। কারণ অইলো গিয়া, তুমি এখনো আমারে মন থাকি ভালা পাও। বিশ্বাস করো, আমিও তুমারে মন থাকি ভালা পাই। আমি তো বিয়া বইতাম আছলাম না, আমার ফ্যামিলির চাপে আমি বিয়া বইছি, কিন্তু আমার মনর ভিতরে কিন্তু তুমি, জুনেদ। অয়, অয়, জুনেদ ভাই, তাইন এখনো তুমার লাগি কান্দইন, জানো নি? আমারে ভুলতে পারছইন না। আরে, আমরা কিতা আগর লাখান সম্পর্ক করতাম পারি না নি? একে অন্যর লগে থাকতাম পারি না নি? জীবন সংসার করতাম পারি না নি? সুমি, আসলে তুমি একটা লুভী। তুমি মনে ভুলি গেছো, যখন আমার কাছে অর্থ সম্পদ আছলো না, তখন আমারে থইয়া তুমি বিদেশি দামান দেখিয়া তার লগে বিয়া বইছো। আর আজকে তার থাকি আমার বেশি, আজকে আমার হাউজিং আছে, আজকে আমার গাড়ি বাড়ি আছে, আজকে জুনেদ, ই জুনেদ, আগর জুনেদ না। এর লাগি তুমি কিতা আজকে তুমার সিদ্ধান্ত পাল্টাইলিছো? ছি, ছি, তুমরা আসলে নারী অকল বড় লুভী। আর জীবন সংসার, জীবন সংসারো তো আজকে আমার তিক্ততা আইছে খালি তুমারে দেখি, বুঝছো? আর সারা জীবন হুনলাম টেকা দিয়া ভালোবাসা পাওয়া যায় না, কিন্তু আইজ তুমি প্রমাণ করলায় টেকায়ও ভালোবাসা পাওয়া যায়। বাই। জুনেদ।